guys, welcome to the channel. Today we are going for a Sunday ride. We don't know where will we go, right? So doesn't matter, let's go. Good morning. Good noon हो गए. देखो रोड वहाँ है और यहाँ ऑफ रोड है. जहाँ जो मिला कर डालो, बिल्कुल कर डालो. ये देखो फिर से रोड पे आ गए ना, फिर से रास्ते में ये पड़ेगा. ये देखो ऋषिकेश हीरो बाइक है. ঋষিকেশ এতিয়া ঠিক আছে না? তার বাইকৰ প্ৰব্লেম হৈছে. বাইক অফ হৈ যায়. বেটাৰীটো ডেড. বেটাৰী ডেড. খেলি ষ্টাৰ্ট কৰিব লাগে. এইটো বেটাৰী প্ৰব্লেম, বেলেগ একো প্ৰব্লেম নাই. এইটো বেটাৰী প্ৰব্লেম. আৰু বেয়া বস্তুটো কি, হঠাৎকে যায় উইদাউট ৱাৰ্ণিং. মোৰো হৈছিল. बाप रे बाप, बाइक पूरा पानी में डूब गया था. होपफुली अभी वो पानी में डूबा हुआ नहीं है. पूरा बर्बाद रे बाबा. রেকর্ড হয়েছে নাকি? অফ করে দিয়েছেন একবার টিপি দিলে হলো. অসাম দে. গ্রুপ মিটিং সভা এটা হয়. তো আমার মতে মই ফালে যত রেডি তুমিও রেডি, ইয়াতো মই নাজনো. কিন্তু কি জালা ইমান এটা খোৱা নাই. আৰু অলপ পানী উঠলে বাইকৰ সাইলেন্সাৰো ডুব গেল হয়. ইয়াতে এটা ওচৰত এক্সাইড বেটাৰী হেৰি আছে. মোৰ যেতিয়া ৱাৰেণ্টি পিৰিয়ডত আছিল ন, ইয়াৰ পৰা চেঞ্জ কৰি দিছে. টিভিএছে দিয়া নাই একচুৱেলি. His battery is dead. तो हम अभी जा रहे हैं दीपोर बिल. पूरा प्लान चौपट हो गया. चौपट नहीं, पूरा रफाचट हो गया प्लान. क्या करना चाहते थे, कहाँ जाना चाहते थे, कुछ भी नहीं हो पाया. पानी आया, बाढ़ आया. क्या
खूब लगती हो, बड़ी सुंदर दिखती हो। एंड दिस इज बिफोर व्यू। पूरा साफ लग रहा है, सामने वो कुछ पानी में कुछ है जो ग्रीन ग्रीन पौधा है, लेकिन ओवरऑल पूरा सीनरी ग्रीन लग रहा है। मस्त, बोले तो मस्त। किधर सेनोर स्प्रिंग ओ स्टेनर ভাঙি গৈছে নেকি? টেনৰ স্প্ৰিংডাল ওলাই গৈছে। তামাম চলাই কিন্তু দেই, তামাম চলাই কিন্তু, তামাম চলাই। মোৰ এনেকা জ্বালা হৈছিল মোৰ। आज दिन भी पानी पानी। কিটো কি এইগিলা? মই যাম নেকি? হ'ব হ'ব, এই আছে কেমেৰামেন আছে। মেঘ নামি আহিছে বে। আৰু ঋষিকেশ, বেটাৰীটো কি কৰিবা? ঋষিকেশ, তুমি বেটাৰীটো কি কৰিবা? বেটাৰীটো চাংচাৰি যাবা ন? পাবাইতো ন ৰাস্তাত, তাত অলপমান চাৰ্জ দি ল'বা। চাৰ্জ নিদিলেও এটলিষ্ট পানীটো ঢালি থৈ দিয়া। চাৰ্জটো ইটো দিও হ'ব লাহে লাহে।
It was a hell of a ride. It was one hell of a ride. The whole day it was raining. Not the whole day. At first there was no rain. Then it was raining continuously, and we were riding in rain continuously. So it was quite a hectic day. Not a hectic day. Quite a rainy day. Quite a watery day. Anyway, it was fun. So logging off, signing off. If you like this video, please do subscribe and give it a thumbs up. And I will see you in the next video, in the next vlog.